mê riêng một dương ban khơi thả chấm nào khắc kê pra rung một chấm lại hai chấm nào khắc có kê pra rung một bật xòm đài bắt được ngày đi dương miên chấm nào mùi dương miên chấm nào muối đá kế mình pra bật xòm hai có kê mình pra chấm lạc đài cứ kê pra họ côn nấy bị bẩn xăm ta chấm nào luôn nhiên ăn ở đây giang đôi đây lấy cru ao thì họ mùi thì họ cứ dương nhiên mà lúc không cần nhỉ dương nhiên lúc không cần nhỉ nóng như bà rót buồn nhé giờ đi bệnh nhỉ và nó sẽ rót tự nhiên không cần nhỉ chẳng ta giang đôi đây lấy cái kia không cũng cần nhỉ cái kia trong riêng chỉ crom từ riêng chỉ crom đại nhiên kia buồn nhỉ đại nhiên kia buồn nhỉ ấy không buồn nhỉ luôn kia tầm ra anh những bảo rõ gì nhỉ để gì nhỉ chẳng bờ sân chia bờ sân gì chưa cùng kết bảo rõ để chưa kết thà bờ sân chậm lúc không bao nhé dương riêng chỉ crom buồn nhỉ ta dương riêng bán của màn crom ta dương riêng bán của màn crom bởi cái xui chẳng dương cùng kết bảo rõ để nó cái thà lấy cái nhân mà nước vào nhé kia riêng chỉ crom buồn nhé ta riêng bán của màn crom bớ sầm đua luôn cái xui trắng dương gì thế dương đặt hàng nông chấm nào một bờ nhé kia buồn nhé thì giờ mình cái làm đáp đi cứ đời xa thang nông chấm nào một bờ nhé dương đấy buồn nhẹ nó cứ được biết để rơi nó cứ dừng đăng ra dừng ăn miếng preka pra ăn miếng kết làm đạp tế chẳng hụt bốn cứ bắn xăm cứ dừng ra bắn xăm xe cũng phơi trong giờ nó buồn nhẹ xe cũng phơi buồn cứ dừng ra lúc muốn bắn xăm ra lúc muốn bắn xăm dừng ra lúc muốn bắn xăm làm bấy kia là nia chúng tôi đặc biệt bớt sân chiếc cái mình cất pro mình cất sray khi cất ha cũng bờ nhé thì buồn nhé mà không nên buồn nhé ta thì ai được ba của mạng bái tư dân ra mình xong bờ xe cũng bờ buồn việc ai kẹt việc ăn nhiều rồi bàn tay tí ní cái miên cái bàn bị chẹt hạ miên vào đó buồn nhé để đi bày nhé ai không buồn nhẹ luôn cái trời ca tầm ra là miếng bảo đó thì nhẹ để đi nhẹ chắc như thương mình lúc còn phân nhẹ đi chạy thì ti bảo thế đó miếng bảo đó miếng đi biết chuyện tầm nào để đi bảo ba cái miếng ti bảo thế chẳng bớ cái tầm ra chẳng ta dương việc mà còn mà điệp ta điệp mà còn mà điệp chẳng tru cật hà lấy đi nông mà trong miền kia buồn nhẹ nông nó kia tầm rơi miền và đó thì nhẹ và đó thì nhẹ để ý thì nhẹ và đó thì nhẹ nó cứ ra rơi tranh pi ra thì là rơi tranh gì và đó buồn nhẹ chúng mày nên và đó thì nhẹ để ý bay nhẹ chúng mày nên để ý thì nhẹ chẳng dơ đăng thập trong người trong miền buồn nhẹ tơ ca nên và đó thì nhẹ và đó pi nhá nó cứ rơi tranh pi và đó buồn nhá ai chắc ấp ma cho nên và đó buồn nhá hiện đã soi và đó là đã soi bế muối và đó thì muối đã soi bế tí chúng ta bảo đó thì bảy bốn trắng từ bốn trên cách thang từ mấy bán bảo đó khi nhẹ xanh từ mấy bán bảo đó khi nhẹ xanh không muối để nhiệt buồn nhẹ từ mấy bán bảo đó khi nhẹ xanh bảo đó tí nhẹ đi dừng rơi tranh thế nào rơi tranh gì bảo đó buồn nhẹ bê muối bê tí bê buồn chẳng tin nhẫn những ai xăm
B1 B2 យ៉ាងបានចឹងយើងមិនបាច់ថា B2 B1 ទេព្រោះវាដូចតែគ្នាមនុស្សតែមួយទេចឹងអត់គិតលំដាប់ទេហើយយក B1 B3 B1 B3 ណា B1 B2 B1 B3 ចឹង B1 B4 ដល់មក B2 B2 B3 B2 B4 បានមកហើយ B3 B4 ចឹងសរុបទៅយើងឃើញថាម៉េចយើងឃើញថាមាន6របៀបនេះគឺចង់និយាយថាក្នុងចំណោមបរិះ4នាក់នេះយើងយក2នាក់អញ្ចឹងយើងប្រាប់បន្សំ C4 2នេះអញ្ចឹងយើងទៅចំនួននេះគឺចំនួនបរិះដែលយើងរើស2នាក់ក្នុងចំណោមបរិះ4នាក់ឥឡូវមើលនារីម្ដងឥឡូវយើងមាននារីរបស់យើងមានអីនារីរបស់យើងមាន3នាក់នារី3នាក់យើងមាននារី3នាក់នារី3នាក់នេះថាអីទេថាចាក់ទេ1នារីទី2ហើយទេ2ទេ3នារីទី3យើងមាននារី3នាក់ក្នុង3នាក់នេះយើងមើលយើងយកតែ2នាក់ទេក្នុងចំណោម3នាក់នេះថាទេ1ទេ2ទេ1ទេ3ទេ2ទេ3ចឹងគឺឃើញថាយើងផ្សំទៅបានតែ3របៀបទេ3របៀបនេះបើយើងគិតបន្សំនេះគឺបន្សំ C3 នេះគឺក្នុងចំណោម3នាក់ដែលយើងយក2នាក់អញ្ចឹងយើងឃើញថាបើយើងគិតអានេះទៅក៏ឃើញ3ដែរអញ្ចឹងចំនួនរបៀបដែលយើងអាចរកបានគឺ4នាក់នេះគឺ B1 B2 គូនឹងអី B1 B2 គូនឹង B1 B2 មើលមួយរបៀបវាទី2វាទី B1 B2 គូបាននេះទៀតទី3ណាគឺយើងបាន3របៀបយើងបាន3របៀបហើយតបទៀតយើងទៀតហ่ะ B1 B3 គូនេះទៀត B1 B3 គូមួយនេះទៀត B1 B3 គូមួយនេះទៀតB1 B4 គូមួយនេះទៀត B2 B3 គូមួយនេះទៀត B2 B4 គូមួយនេះទៀត B នេះគូមួយនេះទៀតអញ្ចឹងសរុបទៅយើងឃើញថាចំនួនរបៀបនេះគឺ1 2 3 4 5 6 6នេះគុណនឹង3គឺ8 10របៀបអញ្ចឹងចំណោទប្រភេទនេះគឺយើងអត់ប្រើចម្លាស់ទេហើយក៏យើងអត់ប្រើបន្សំដែរមិនមែនយកបន្សំតែឯងមកធ្វើបានទេចំណោទប្រភេទនេះគេហៅថាផលគុណនៃពីបន្សំផលគុណនៃពីបន្សំអញ្ចឹងដំបូងយើងនិយាយពីបរោះហ្នឹងគេត្រូវការ2នាក់ក្នុងចំណោម4នាក់អញ្ចឹងយើងថាបន្សំហើយយើងហៅថា4បរោះ4យក2ណា4យក2យើងប្រើបន្សំរូបមន្តបន្សំយ៉ាងដូចម្ដេចរូបមន្តបន្សំគឺ4 factorial 2 factorial 4ដល់2 factorial យើងគិតអានេះយើងគិតអានេះទៅគឺបាននឹង6ដល់ពេលនារីយើងនិយាយនារីម្ដងនារីគឺ3យក2នារី3យក2រូបមន្តបន្សំគឺ C32 អញ្ចឹងយើងគិតអានេះតទៀតយើងគិតអានេះគឺ3 factorial 2 factorial 3ដល់2 factorial អញ្ចឹងយើងស៊ីសងទៅយើងគិតអានេះទៅវាឃើញអានេះទៅឃើញអញ្ចឹងបានអញ្ចឹងហើយយើងថាយកអីចង់ដឹងថាក្រុមមួយដែលមានគ្នា4នាក់ក្នុងនឹងបរោះ2នាក់នារី2នាក់នោះចំនួនរបៀបដែលយើងរកឃើញនោះគឺយក6គុណនឹង3 6គុណ3និយាយទៅគឺថានេះគុណនេះយ៉ាងនេះអញ្ចឹងវាទៅជាដើម្បីឲ្យបានគណៈកម្មការមួយឬក៏ក្រុមមួយដែលមានគ្នា4នាក់ក្នុងនោះបរោះ2នាក់ដែលរើសចេញពីបរោះ4នាក់នារី2នាក់ដែលរើសចេញពីនារី3នាក់គឺយើងយកបន្សំនេះគុណបន្សំនេះស្មើនឹង6គុណ3ស្មើនឹង8ដល់10របៀបនេះគឺជាចំណោទដែលប្រើផលគុណនៃពីបន្សំផលគុណនៃពីបន្សំដែលចំណោទដែលគេប្រើនេះ
គឺកាលណាចំនួនមនុស្សដែលគេលើកជាក្រុមវាមានបារោះមាននារីមានពីរប្រភេទអញ្ចឹងហើយគេប្រើបន្សំបណ្ដាផលគុណនៃពីបន្សំឥឡូវដើម្បីបញ្ជាក់គ្រូឧទាហរណ៍មួយទៀតគ្រូយកឧទាហរណ៍មួយទៀតគឺយើងចាប់ពីកូនឃ្លីឥឡូវជាមានកូនឃ្លីក្រហម6កូនឃ្លីស3កូនឃ្លីសរុបនេះកូនឃ្លីសរុបប្រហែលគេដឹងថាកូនឃ្លីសរុបនេះកូនឃ្លីសរុបទាំងអស់វាមាន9កូនឃ្លីសរុបមាន9ត្រង់នោះក្រហមមាន6រីឯសមាន3អញ្ចឹងគេឲ្យចាប់ម្ដងប្រហែលគេឲ្យចាប់ម្ដង3ហើយគេសួរថាចាប់ម្ដង3គេសួរថាគេចង់ចាប់បានក្រហម2និងស1គេចង់ចាប់បានក្រហម2ស1តើគេចាប់បានប្រមាណរបៀបចាប់បានប្រមាណរបៀបអញ្ចឹងយើងគិតថាក្នុងឃ្លីទាំងនោះយើងមានពីរប្រភេទមួយក្រហមមួយទៀតសសួរថាក្រហមមានប្រមាណក្រហមនៅទីនេះមាន6ក្រហមទីនេះមាន6ក្រហមឃ្លីក្រហមមានប្រមាណមាន6ឃ្លីក្រហមមាន6ហើយយើងចង់បានប្រមាណនេះគេឲ្យថាយក2អញ្ចឹង6យក2គណៈក៏6យក2គឺបានន័យថាបន្សំហើយបន្សំគឺC6 2គឺប្រើបន្សំពីព្រោះថាយើងចាប់យកកូនឃ្លីអត់គិតលំដាប់ទេគឺតែមិនបានក្រហម2អញ្ចឹងរូបមន្តវាគឺរូបមន្តវាឥឡូវឃ្លីសនេះមានប្រមាណឃ្លីសគឺមាន3យក1ឃ្លីស3យក1ពីព្រោះបងយើងឃ្លីសគឺចង់បាន1អញ្ចឹង3យក1អញ្ចឹង3យក1គឺបន្សំហើយបន្សំ C31 គឺថាឃ្លី3យើងយក1អញ្ចឹងឃ្លីក្រហមយើងប្រើរូបមន្តនេះគឺ6យក2ឃ្លីស3យក1យើងបានបន្សំអញ្ចឹងចង់រកសួរថាមានប្រមាណរបៀបគឺយកបន្សំនេះគុណបន្សំនេះអញ្ចឹងយើងយកបន្សំនេះគុណបន្សំនេះស្មើប្រមាណស្មើនេះបន្សំ6 2នេះគឺមកពី6 factorial 2 factorial 6ដល់2 factorial គុណនឹងនេះ3 factorial 1 factorial 3តអញ្ចឹងតទៅទៀតយើងឃើញ6ដដែល2 6ដល់2 4គុណ3 1 factorial ស្មើនឹង1ហើយ3ដក1ស្មើ2តទៅទៀតយើងអាចធ្វើលេខអានេះ4 factorial សម្រួលអស់ទៅដល់សល់នេះអានេះមាន1គុណ2គុណ3គុណ4គុណ5គុណ6នេះ1គុណដល់4សម្រួលអស់ទៅខាងលើសល់5គុណ6 2 factorial ស្មើនឹង2នេះ1គុណនឹង2អានេះ1 2 3អញ្ចឹងសម្រួលអស់ទៅសល់3សរុបទៅយើងធ្វើលេខទៅយើងឃើញ2នេះសម្រួលទៅវាឃើញ3គុណនឹង3នេះ9ទៅគឺ40សរុបទៅយើងឃើញ45របៀបបើយើងចាប់កូនឃ្លីម្ដង3យើងចង់បានក្រហម2និងស1យើងមានរហូតដល់45របៀបចំណោទប្រភេទនេះគឺជាចំណោទដែលយើងមិនអាចយកបន្សំមួយមកដោះស្រាយហើយក៏មិនអាចយកចម្លាស់មួយមកដោះស្រាយទេគឺយើងប្រើផលគុណនៃពីបន្សំទើបអាចដោះស្រាយចំណោទប្រភេទនេះបានអញ្ចឹងគ្រូរំលឹកឡើងពីម្ដងទៀតកាលណាចំណោទមួយដែលមានប្រភេទគេចែកជាប្រភេទបរោះដេញនារីដែលមានពីរប្រភេទហើយគេចង់បង្កើតគណៈកម្មការមួយជាក្រុមមួយដែលមានពីរប្រភេទដែរមានបរោះមាននារីដែរអញ្ចឹងយើងដឹងថាបរោះ2ហ្នឹងយកចេញពីបរោះ4អញ្ចឹងជាបន្សំហើយចឹងបាននារី2យកចេញពីនារី3អានេះជាបន្សំដែរអញ្ចឹងដើម្បីឲ្យបានគណៈកម្មការហ្នឹងឲ្យមានបរោះនារីគឺយើងប្រើផលគុណនៃបន្សំពីរនេះដូចគ្នានេះដែរឃ្លីក្រហមឃ្លីសឃ្លីក្រហមមាន6យើងយក2យើងបានបន្សំឃ្លីសយើងមាន3យើងយក1យើងបានបន្សំចង់ដឹងចំនួននោះគឺយើងត្រូវធ្វើវិធីគុណវិធីនេះថាផលគុណនៃទីបន្សំអញ្ចឹងជារឿយក្នុងលំហាត់មួយដែលកាលណាមានប្រភេទច្រើន
យើងតែងតែប្រើផលគុណនៃពីបន្សំក្នុងករណីដែរលីនេះមានពណ៌ខៀវទៀតមានពណ៌ខៀវបើមាន3ពណ៌ទៀតពណ៌ខៀវនោះចំណោទនឹងរហូតឈានទៅដល់ផលគុណនៃ3បន្សំឬក៏ផលគុណនៃ4បន្សំក៏មានដែរទៅតាមប្រភេទនៃលីនេះសូមអរគុណ